আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, এই কলব যিন আছে ইন, কলবত মইধ্যে বিয়ারামে ধরি যাগই, কলবত মইধ্যে রোগে আক্রান্ত অই যাগই। হঁত্তে? যেঁত্তে মানুষ নাফরমানি গরে, কলব ইয়ান আঁধার অই যাগই, মরিচিকায় ধরে। কলবর রোগ যিন আছে ইন অইয়্যে দে শরীলর রোগত্তুনও মারাত্মক। শরীলর রোগর দ্বারাই জান যাগই দে, ইমান ন যায়। কলবর রোগর দ্বারাই অনেক সময় ইমান উদ্দ যাগই। এতল্লা পয়গম্বরে বয়ান ফরমার, আল্লাহর পয়গম্বরে বয়ান ফরমার, এই কলব যিন আছে ইনর মইধ্যে মরিচিকায় ধরে, হইল্যা, كما يصدأ الحديد إذا أصابه الماء। যেঁত্তে লুয়া হতদিন দীর্ঘদিন ফানিত থাহে, লুয়াত মইধ্যে যেভাবে জঁরে ধরে, মরিচিকায় ধরে, মানুষ অলর অন্তরত মইধ্যে এইল্যা মরিচিকায় ধরে, মানুষর অন্তরত মইধ্যে এইল্যা ময়লা আবর্জনায় ধরে। সাহাবায়ে কেরাম অলে আল্লাহর পয়গম্বরত্তুন প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, وما جلاؤها؟ লুয়ার মরিচিকা সাফ গরিবল্লাই ইন মাত্তুল দি বাড়ি মাইল্যে সাথে সাথে ফরিষ্কার অই যাগই। কিন্তু আঁরার অন্তরত মইধ্যে যেই মরিচিকায় ধরি গিয়ে, যে সমস্ত রোগে আক্রান্ত অইয়্যে, ইনত্তুন আঁরার অন্তররে কিভাবে ফরিষ্কার গরিগিয়ম?